ครับ ก๋านเฮียนภาษาล้านนานั้น มันก็บ่ใจ้ยากอะหยังนะครับ มันก็คล้ายๆ ภาษาไทยนั่นนะครับ เฮาเฮียนอักขระนะครับ ก็ในภาษาไทยเปิ้นก็ฮ้องว่าอักษรนะครับ เฮาเฮียนไม้นะครับ ภาษาไทยเปิ้นก็ฮ้องว่าสระนะครับ เมื่อเฮาเฮียนอักขระ เฮียนไม้แล้ว เฮาก็เอามาผสมกั๋นแบบหลักก๋านของภาษาล้านนานะครับ ก็ประกอบกำขึ้นมานะครับ ก็เขียน หัดเขียนหัดอ่านนะครับ ก็เป๋นเบื้องต้นนะครับ เมื่ออ่านออกเขียนได้แล้วก็ไปเถิงขั้นปริวรรตนั้นเป๋นแถมเรื่องนึ่งนะครับ เอาอ่านออกเขียนได้ก่อนนะครับ ขั้นแรกนั้นนะครับ เฮามาดูเลยนะครับ วันนี้เฮาจะเขียนในรูปแบบนะครับ ในรูปแบบของกลอนแปดตลาดนะครับ ของสุนทรภู่นะครับ ในภาคกลางนะครับ เฮามาดูเลยนะครับ กำว่า หันก่อครับ ตั๋วพะนะครับ ไม้ก๋านะครับ ใส่ สะกดด้วยหางนะนะครับ ใส่ไม้เยาะ อ่านว่าผ่านนะครับ อ่านว่าผ่านนะครับ ผ่านนะครับ ตั๋วมะ ไม้ก๋านะครับ ก็อ่านว่ามานะครับ หันก่อ ตั๋วนะนะครับ ไม้ซัดก็คือไม้ผัดนั่นนะครับ ไม้ซัด สะกดด้วยตั๋วกะนะครับ อ่านว่านักนะครับ ผ่านมานัก ตั๋วนี้มันเป๋นกำพิเศษนะครับ สองตั๋วรวมกั๋นนะครับ ในโบราณนะครับ ตั๋วปะนะครับ ไม้กี่นะครับ ปกติแล้วมันจะต้องมีไม้เยาะนะครับ ปี้นะครับ แล้วก็มีตั๋วนะนะครับ หางนะเนี่ย ตั๋วเป๋นตั๋วตี้สองนะครับ มาเป๋นตั๋วซ้อนนี่ฮะ แล้วก็มีตั๋วอะกัญญอนนะครับ แล้วก็มีไม้ขอจ๊างอยู่ตางบนนะครับ ตั๋วงะเนี่ยอ่านว่าน้องนะครับ ปี้น้องนะครับ หันก่อ ตั๋วนี้อ่านว่าปี้น้องนะครับ หันก่อ มันเป๋นกำพิเศษนะครับ เปิ้นเอามาผสมกั๋นนะครับ จะเขียนแยกกั๋นก็ได้นะครับ ก็ไม่มีปัญหาอย่างนั้นนะครับ ตั๋วนี้ตั๋วปะนะครับ อ่านว่าเปื้อนป้องนะครับ เปื้อนป้องเหยนะครับ เหยนะครับ สระเอยของภาษาล้านนานั้นน่ะ มันจะมีไม้กินะครับ หันก่อ สระเอยอะ สระเอยอะฮะ มันตรงข้ามกับภาษาไทยนะครับ ท่านจะไปสับสนนะครับ ถ้าบ่มีไม้กิ มันก็เป๋นไม้เกี่ยไปเหียนะครับ ในไม้ คือสระของล้านนาเนี่ย ถ้าบ่มีไม้กิเนี่ยมันอ่านเหียนะครับ เป๋นไม้เกี่ยนะครับ อันนี้มีไม้กิอ่านเหยนะครับ อ่านเหย ดูเฉยเฉยนะครับ ตั๋วชะนะครับ ดูเฉยเฉย ตั๋วปะนะครับ ไปนะครับ อ่านว่าไปนะครับ ไปหมดนะครับ หมดนะครับ บ่ สดนะครับ ตั๋วนี้ตั๋วสะ อ่านว่าสด ตั๋วเสียงจัตวานะครับ สด ล่นนะครับ ล่นนะครับ สดล่น มีปัญหานะครับ อันนี้ตั๋วยะนะครับ ตั๋วยะซ้อนตั๋วหะนะครับ หันก่อ เป๋นก๋านซ้อนนอกวรรคนะครับ เขียนมันแบบบาลีนะครับ เขียนแบบบาลีนะครับ ปัญหานะครับ ในทำนองบาลีนะครับ ปัญหา บ่สิ้นนะครับ บ่สิ้น จิ่งดิ้นรนนะครับ ตั๋วเนี้ย ดิ้นรนเนี่ย มันเป๋นตั๋วละเนี่ย เมื่อเป๋นภาษาอื่นๆ แล้วนะครับ เป๋นภาษาไทย เป๋นภาษาอังกฤษ หรือภาษาอื่นๆ ในโลกนี้ก็ หื้ออ่านเป๋นเสียงรอเรือนะครับ รนนะ ดิ้นรน หันก่อ แต่ถ้าสมมุติมันเป๋นกำภาษาล้านนาก็ออกเสียงฮอนะครับ จิ่งดิ้นรนนะครับ ดิ้นรนนะครับ ดิ้นรนนะครับ แก้กั๋นไปนะครับ แก้กั๋นไป ตั๋วปะอ่านว่าไปนะครับ เอานะครับ ตั๋วนี้มันเป๋นตั๋วอูนะครับ อูอานะครับ อ่านว่าเอานะครับ อูอานะครับ เอาจ๋นนะครับ บ่วนเวียนนะครับ วนเวียนนะครับ วนเวียน ลุง แก่แล้วนะครับ แล้วเนี่ยมันเป๋นตั๋วกำพิเศษนะครับ มันเป๋นตั๋วแลอย่างอี้ก่อนนะครับ อันนี้เป๋นตั๋วแลนะครับ แลนะครับ เป๋นตั๋วแล ใส่ตั๋ววะไปนะครับ ในต้นๆ แล้วเปิ้นบ่มีไม้เยาะไม้ซัดนะครับ เปิ้นก็เขียนเต้าอี้ เปิ้นก็อ่านว่าแล้วเลยนะครับ มันก็เป๋นต่อๆ มากั๋นนะครับ สมัยใหม่นี่บางต๋ำรานะครับ เปิ้นมันก็ใส่ไม้ขอจ๊างเข้าไปนะครับ แม่ ก็สุดแล้วแต่นะครับ มันต้นตำรับเปิ้นบ่มีไม้ขอจ๊างนี่นะครับ บางพจนานุกรม บางรายนะครับ บางรายเปิ้นก็ใส่ไม้ขอจ๊างไป ก็บ่นึกเถิงโบราณเปิ้นเขียนอย่างใดนะครับ โบราณเปิ้นเขียนเต้าอี้นะครับ โบราณเปิ้นเขียนเต้าอี้ อ่านว่าแล้วนะครับ ก็ควรจะเขียนต๋ามโบราณนะครับ จะไปนึกคิดไอ้แบบใหม่มานะครับ เอาต๋ามโบราณไปก่อนนะครับ ลุงแก่แล้ว บ่นะครับ บ่นี่ตั๋วเป๋นกำพิเศษนะครับ กำพิเศษอย่างใดนะครับ บ่ความจริงแล้วมันจะต้องมีอะกัญญอนอยู่ตั๋วเนี่ย ไม้ก่อนะครับ แล้วก็ใส่ไม้เยาะนะครับ อ่านว่าบ่อนะครับ พอดีทำอย่างนั้นน่ะ แล้วมันไปตรงกับกำว่าบ่อน้ำนะครับ บ่อหิน บ่ออะหยังสะปะนั่นนะครับ มันก็เลย เปิ้นก็เลยทำเป๋นตั๋วพิเศษเหีย เป๋นบ่อไม้นะครับ บ่อไม้ก็เลยตัดอะกัญญอนออกไปนะครับ ไม้เยาะนั้นบางทีก็ใส่ บางทีก็บ่ใส่นะครับ ก็แล้วแต่นะครับ แล้วแต่ชอบนะครับ ก็บ่มีใผว่านะครับ ก็ปะในโบราณเปิ้นก็มีเขียนพ่องบ่เขียนพ่องนะครับ ก็สุดแล้วแต่นะครับ ใผจะใส่บ่ใส่นะครับ ในสมัยป้อเลี้ยงเมืองใจ๋นะครับ โฮงพิมพ์ป้อเลี้ยงเมืองใจ๋นะครับ สมัยนั้น 100 กว่าปี๋มาเนี่ยนะครับ เปิ้นบ่ใส่ไม้เยาะนะครับ เปิ้นจะมีแค่อย่างอี้นะครับ มีก้าตั๋วบะเนี่ย ไม้กั๋งมนเนี่ยนะครับ ก็เปิ้นอ่านว่าบ่อนะครับ บ่กึ๊ดนะครับ ตั๋วนี้ตั๋วกะนะครับ อ่านว่ากึ๊ดนะครับ กึ๊ด เสียงตี๋สั้นนะครับ กึ๊ด รวยนะครับ ตั๋วนี้ตั๋วละนะครับ รวยนี่เป๋นภาษาไทยนะครับ เป๋นเสียงภาษาไทยก็อ่านเสียงรอเรือนะครับ รวยนะครับ รวย อันนี้ตั๋วตะนะครับ อ่านว่าตวยนะครับ ตวยหา เซาะนะครับ ไม้เกาะของภาษาล้านนาเปิ้นอย่างอี้นะครับ มี มันไม้ก่อกับไม้โกะนะครับ ประกอบกั๋นนะครับ มาเป๋นไม้เกาะเนี่ยนะครับ มาเป๋นไม้เกาะนะครับ ตวยหาเซาะนะครับ เตียวลัดเลาะนะครับ อันนี้ก็ไม้เกาะนะครับ เตียวนะครับ ตั๋วเตียว ตั๋วตะนะครับ อ่านว่าเตียวนะครับ ลัดเลาะ ลงขวดนะครับ ลงขวด จ๋นปวดเหียนนะครับ เหียน จ๋นปวดเหียนนะครับ มีเงินน้อยนะครับ น้อยนะครับ เสียงโทพิเศษนะครับ โทเมืองนะครับ น้อย กิ๋นน้อยนะครับ กิ๋นน้อย ตอยนะครับ ตั๋วตะนะครับ เสียงสามัญนะ อ่านว่าตอยนะครับ ตอยเถิงเดือนนะครับ ตอยเถิงเดือนนะครับ บ่อ อันนี้เป๋นกำพิเศษนะครับ ติเตียน สองกำผสมกั๋นนะครับ เป๋นกำพิเศษนะครับ ติเตียนนะ เอากำว่าติ แล้วก็เตียนนะครับ มาผสมกั๋นนะครับ มาเป๋นพยัญชนะต้นสองตั๋วอยู่ในตั๋วเดียวกั๋นนี่นะ เปิ้นจะใส่ไม้สองน้อยก้ำไว้นะครับ อ่านว่าติเตียนนะครับ มันมีสองกำนะครับ อยู่ในนี่นะ หันก่อ มีกำสอง ไม้ซ้ำก็คือไม้สองน้อยเนี่ย ไม้ซ้ำ ก็เอามาใส่ตั๋วตะนี่แสดงว่ามีตั๋วตะสองตั๋วนะครับ ติเตียนนะครับ บ่ติเตียน โต้ษนะครับ ตั๋วตะนะครับ เสียงโทปกตินะครับ หันก่อ ตั๋วเนี้ย เสียงโทปกติ โต้ษใผนะครับ ตั๋วนี้ตั๋วยะนะครับ ตั๋วยะสะกดนะครับ อ่านว่ายังนะครับ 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 ถ้าใจ๊ตั๋ว ตั๋วยะมันก็จะ ถ้ามีเป๋นตั๋วยะนะครับ มันก็อ่านตั๋วยอนะครับ อันนี้ตั๋ว อย นะครับ อ่านเป๋นยอยักษ์ไทยนะครับ อ่านว่าหยั่งนะครับ หยั่งนะครับ หยั่งใดเนอนะครับ หยั่งใดเนอนะครับ หยั่งใดเนอ เฮามาอ่านรวดๆ ดูนะครับ เฮาลองมาอ่านดูรวดๆ นะครับ ผ่านมานัก ปี้น้อง เปื้อนป๊องเหย ดูเฉยๆ ไปหมด บ่สดล้น มีปัญหาบ่สิ้น จิ่งดิ้นรน แก้กั๋นไปเอาจ๋น บ่วนเวียน ลุงแก่แล้ว บ่กึ๊ดรวย ตวยหาเซาะ เตียวลัดเลาะ ลงขวด จ๋นปวดเหียน มีเงินน้อย กิ๋นน้อย ตอยเถิงเดือน บ่ติเตียน โต้ษภัย อย่างใดเนอ ครับ วันนี้ก็มีแค่นี้นะครับ ครับ